ความทุกข์บ่ได้ ความไข้บ่มี มีแต่ความสุขสนุกสนาน มื้อนี้ได้ทราบข่าวว่าญาติทางพี้เพิ่นปลูกบ้านใหญ่ใส่เคหาสูง ก็เลยมีความประสงค์สิมาค้ำมาคูณซะเด้ คันสิมาค้ำมาคูณนี่ บ้านหลังนี้ชื่อว่าจั่งใดน้อ ไผเป็นคนสร้าง โอ้ อยากฮู้ว่าที่บ้านหลังนี้ชื่อจั่งใดเป็นคนสร้าง แม่น ฟังเด้อ เสาต้นหนึ่งน่ะชื่อว่าพิทักษ์พงษ์นางาม เสาต้นสองน่ะชื่อว่าหน้าเมืองทม เสาต้นสามนั่นชื่อว่าส้มพระนคร เสาต้นสี่ชื่อว่าท้าวขวัญเมือง เสาต้นห้านั่นเฮือนพระราหุล เสาต้นหกชื่อว่าบังโพยไพร เสาต้นเจ็ดชื่อว่าขุนพระคลัง เสาต้นแปดชื่อว่าตั้งใจมั่น เสาต้นเก้านั่นชื่อว่าท้าวสัตย์ซื่อ ดั้งน่ะชื่อเจ้าต่อ ป้องรอชื่อว่านางคำไหล บันไดชื่อว่านางคำแก้ว ขางตรงชื่อว่าท้าวองอาจ แป้นกาดนี่ชื่อว่าท้าวคำแข็ง ระแนงน่ะชื่อว่าท้าวคำใหม่ อกไก่ชื่อว่าท้าวบุญเฮียง เคียงไฟชื่อว่าท้าวบุญโฮง ปั้นลมชื่อว่าท้าวทบเผ่า ก้อนเสาชื่อว่าท้าวบุญสู้ คุมาเขาชื่อว่าท้าวบุญหนา หลังคาชื่อว่าท้าวปกป้อง ยกขึ้นแล้วงามดีอ่องตอง ขึ้นอยู่แล้วมีแต่ความสุขสะดวกสบาย นอนกลางคืนฝันดีมีโชค นอนกลางวันโรคภัยเป็นบ่มี เฮือนหลังนี่เป็นเฮือนพญาอินทร์สร้าง เป็นเฮือนพญาพรหมแต่ง พญาแถนปันให้เป็นมูลว่า ไผมาอยู่แล้วมีแต่ความสุขสะดวกสบาย พักคุ้มซุ่มเย็น ลูกหลานเขาอยู่แล้วก็มีแต่ดีกับดี มีแต่ได้กับได้ เจ้าตรงโลงทองคำล้ำค่า เจ้าตรงโลงบุญซาเจ้ามี บุญหลายจั่งได้พ้อ บุญน้อยมันบ่เห็นเด้อบ้านหลังนี้ แม่น